హలో ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? వెల్కమ్ బ్యాక్ టు టెక్నికల్ సొసైటీ. నా పేరు ప్రీతం, మీరు చూస్తున్న టెక్నికల్ సొసైటీ. ఫ్రెండ్స్, ఈరోజు నేను మీకు పోకో F1 ఇది ఈ మధ్య బాగా ట్రెండ్ అయిన ఫోన్. ఈ ఫోన్ అన్బాక్స్ చేసి చూద్దాము. ఈ ఫోన్లో మనకి స్నాప్డ్రాగన్ 845 ప్రాసెసర్ ఉంటుంది. అదిగోండి, మనకి ఇక్కడ స్పెసిఫికేషన్స్ ఉంది. బాక్స్ వెనక మనం చూద్దాము. మెయిన్ స్పెసిఫికేషన్స్ ఇది స్నాప్డ్రాగన్ 845 లిక్విడ్ కూలింగ్ సిస్టమ్, డ్యూయల్ కెమెరా అండ్ 4000 mAh బ్యాటరీ. నేను 6GB 128GB తీసుకున్నాను. ఇంకా కింద వైపు చూస్తే బాక్స్ కింద వైపు ఏం లేదు, మామూలు కొంచెం జనరల్ ఇన్ఫర్మేషన్ ఉంది. మనం కవర్ తీసేసి చూద్దాము. నేను కొంచెం ఫాస్ట్ చేస్తున్నా ఫ్రెండ్స్, మీకు కొంచెం బోర్ కొట్టకుండా ఉంటుందని అన్బాక్సింగ్ అయితే. మరి టైం ఉంటే మళ్ళీ మీరు ల్యాగ్ అవుతుంది అంటున్నారు కొంతమంది, అందువల్ల కొంచెం ఫాస్ట్గా చేస్తున్నాను. ఓకే, మనం కవర్ తీసి చూద్దాం బాక్స్ని. ఓకే, మనకి బాక్స్ అయితే కొంచెం బాగుంది. కాంబినేషన్ ఎల్లో అండ్ బ్లాక్ కాంబినేషన్ కొంచెం బాగుంది. మనం సీల్ కట్ చేసేద్దాం ఫాస్ట్గా. ఓకే, మనకి సీల్ కట్ చేసేసాం. సీల్ కట్ చేసేస్తే మనకి బాక్స్ ఓపెన్ చేద్దాం. ఓకే, బాక్స్ ఓపెన్ చేస్తాం. బాక్స్ ఓపెన్ చేస్తే మనకి ఇక్కడ మనకి లోపల ఒక కార్డ్బోర్డ్ లాంటిది ఉంది. మనకి కార్డ్బోర్డ్ ఓపెన్ చేస్తే ఫస్ట్ యూజర్ మాన్యువల్, పేపర్ వర్క్, వారంటీ ఇన్ఫర్మేషన్ ఉన్నాయి. తీసి పక్కన పెడదాం. నెక్స్ట్ ఫాస్ట్గా తీద్దాం. మనకు ఒక TPU కేస్ ఉంది. ఇది కొంచెం చీప్ క్వాలిటీ లాగా ఉంది. తెలిసిందే మనకి MI అంత మరీ బెస్ట్ ఇవ్వదు. ఓకే, ఫోన్ అయితే పర్లేదు. ఓకే, ఫోన్ గురించి నేను తర్వాత మాట్లాడతాను. ఫోన్ కొంచెం లైట్గా ఉంది, మరీ లైట్గా లేదు, మరీ హెవీగా లేదు, మామూలుగా ఉంది. ఓకే, అడాప్టర్ ఇది ఇక్కడ నుంచి అవుట్పుట్ అనమాట. ఇది Type-C అడాప్టర్. మనకి ఇది క్విక్ ఛార్జ్ 3.0కి చేస్తుంది. మనం దీన్ని 5.2 amperes ఛార్జ్ చేయొచ్చు, 9 amperes స్టార్ట్ చేయొచ్చు, 12 amperes కూడా మనం ఛార్జ్ చేయొచ్చు. ఇది ఇక్కడ చూడండి మీరు. ఓకే, మనకి ఇక్కడ Type-C కేబుల్, కింద మనకి పిన్ వస్తుంది, సిమ్ ఎజెక్టర్ పిన్. ఓకే, మనం స్టఫ్ అంతా తీసి పక్కన పెట్టేసి ఫోన్ మనం అన్లాక్ చేసి చూద్దాం ఫస్ట్ అసలు. ఓకే, మనకి కేస్ వేస్తే ఇలా ఉంటుంది. నూట్ని వేసాను ఫ్రెండ్స్, మీరు మళ్ళీ కవర్లు తీయకుండా వీడేంటి కేస్ వేసాడు అనుకోకండి. నేను వేసాను. కేస్ అయితే లూజ్గా ఉంది. ఇదైతే మిమ్మల్ని అసలు ఆపదు. మీ ఫోన్ కింద పడితే ఇది ఏ రకమైన సేఫ్టీ ఇవ్వదు. మీరు ఇంకో కేస్ కొనుక్కోవడం మంచిది. మనకి కవర్ మీద కూడా అవే ఉన్నాయి. పైన డబ్బా మీద ఇచ్చిన స్పెసిఫికేషన్స్ ఇచ్చారు, బాక్స్ మీద ఇచ్చినవి. కవర్ మనం పీల్ ఆఫ్ చేసేద్దాం. పీల్ ఆఫ్ చేసి స్క్రీన్ చూద్దాం. స్క్రీన్ బాగుంది. మరీ అందరూ ప్లాస్టిక్ బ్యాగ్ అంటున్నారు, కానీ బ్యాగ్ అయితే బాగానే ఉంది. మీరు వెనక పౌచ్ చేస్తే మీకు అదే బ్యాగ్ అర్థం కాదు. వెనక కవర్స్ కూడా కెమెరా మొత్తం తీసేద్దాం. మనం కవర్స్ మొత్తం తీసేద్దాం. కింద పోకో బైక్ షామీ ఉంది, తీసేద్దాం ఈ కవర్ కూడా. ఓకే, మనం కవర్స్ అన్నీ తీసాము. ఫోన్ అయితే బాగుంది. ఇప్పుడు నేను నీకు ఫాస్ట్గా ఫిజికల్ ఓవర్వ్యూ ఇస్తాను. ఫ్రంట్ అసలు ఏమేమి ఉన్నాయి, బ్యాక్ ఏమున్నాయో చూద్దాము. ఫోన్ అయితే కొంచెం లైట్ వెయిట్గా ఉంది. మరీ వెయిట్ కాదు, కొంచెం లైట్గా వెయిట్ లాగా అనిపిస్తుంది. మరీ వెయిట్ ఉన్నట్లు ఏం లేదు. వెనక మనకి డ్యూయల్ కెమెరా ఉంది. ఓకే, మనకి సిమ్ అయితే హైబ్రిడ్ సిమ్ స్లాట్ ఇచ్చారు. ఫోన్ ఓవర్వ్యూ చూసుకుంటే బ్యాక్ సైడ్ డ్యూయల్ కెమెరా ఉంది. కింద మనకి ఫింగర్ ప్రింట్ సెన్సర్ ఉంది. పక్కనే మనకి డ్యూయల్ టోన్ ఫ్లాష్ అయితే ఇచ్చారు. మనకి ఇక్కడ పవర్ బటన్, వాల్యూమ్ స్లైడర్ బటన్స్ ఉన్నాయి, అప్ అండ్ డౌన్ స్లైడర్. ఇక్కడే మనకి మనకి IR సెన్సార్, ఫ్రంట్ కెమెరా, ఇంకా ఇయర్ పీసు, ప్రాక్సిమిటీ సెన్సార్ అన్నీ ఇక్కడే ఉన్నాయి. మనకి కింద Type-C పోర్టు, ఒకటేమో మైక్రోఫోన్ గ్రిల్, ఇంకోటేమో స్పీకర్ గ్రిల్ మొత్తం ఇచ్చారు. పైన హెడ్ఫోన్ జాక్ ఇచ్చారు. ఇంతే మనకి ఫోన్ ఓవర్వ్యూ అయితే. మనం ఇంకా ఫోన్ని ఆన్ చేసి చూద్దాము. బూట్ చేద్దాం ఫోన్ ఫస్ట్ టైం. ఓకే, మనకి బూట్ చేస్తే పోకో బైక్ షామీ అని వస్తుంది. ఓకే, కింద పవర్డ్ బై ఆల్రెడీ మనకి ఇది అందరూ ఫోన్స్లో వచ్చేది. నేను ఫాస్ట్గా మీకు సెటప్ కంప్లీట్ చేసి మేము హోమ్ స్క్రీన్లో కలుస్తాను. What does perfect even mean? Is there even such a thing? Ooh,
ఓకే, మనకి హోమ్ స్క్రీన్ అయితే ఇలా ఉంది. బాగుంది ఫ్రెండ్స్ హోమ్ స్క్రీన్. మనకి ఇది మీకైతే ఇప్పుడు ఎంఐ ఫోన్స్ వాడే వాళ్ళు అయితే బాగా ఇది ఇంటర్ఫేస్ అయితే మీకు బాగా తెలిసే ఉంటుంది. ఇంటర్ఫేస్ మనకి సేమ్ ఎంఐ ఫోన్స్లో ఉంది. కాకపోతే మీకు ఇక్కడ యాప్ డ్రాయర్ అనేది ఉంటుంది. ఇది పోకో లాంచర్, ఏం లేదు మొత్తం ఎంఐ జస్ట్ మనకి యాప్ డ్రాయర్ అన్నీ కొంచెం లైట్ ఇంకేం లేదు. యాప్ డ్రాయర్లోనే కొంచెం చేంజెస్ ఉంటాయి అంతే, మిగతాదంతా సేమ్ అంతే ఉంటుంది. కొంచెం వీళ్ళు కూడా వన్ప్లస్ లాగా ఫాస్ట్గా యూఐ ఏదైనా తీసుకొస్తే పోకో కూడా బాగుంటుంది. చూద్దాం. మనకి ఫస్ట్ ఆండ్రాయిడ్ వర్షన్ అయితే చెక్ చేద్దాం. మన అబౌట్ ఫోన్లోకి వెళ్ళే ముందు ఆండ్రాయిడ్ వర్షన్ ఇది ఆండ్రాయిడ్ 8.0 మీద రన్ అవుతుంది. 9.0 అప్డేట్ వచ్చింది, నేను అప్డేట్ చేయలేదు. 10 కూడా వచ్చింది, 9 మీద రన్ అవుతుంది. నేను చేస్తాను అప్డేట్. మీరు ఫాస్ట్గా చేసి ఇప్పటికే లేట్ అయింది, అందుకని ముందు నేను అన్బాక్సింగ్ చేసేస్తున్నాను. అప్డేట్ మొత్తం ఉన్నాయి, నేను అప్డేట్ చేసేస్తాను. ఓకే, మనం నెక్స్ట్ చూద్దాము. నెక్స్ట్ ఇంకా ఏమున్నాయి? నెక్స్ట్ సెకండ్ స్పేస్ ఉంది, స్టోరేజ్ ఉంది. మనకి స్టోరేజ్ చూసుకుంటే 128 జీబీలో 117.61 జీబీ మనకి ఫ్రీ వస్తుంది. నెక్స్ట్ మనం బ్యాక్ వెళ్దాము. ఓకే, మనకి యాప్ డ్రాయర్లో స్క్రీన్ క్వాలిటీ అయితే మనకి బాగుంది. స్క్రీన్లో మనకి స్క్రీన్ బీటింగ్ ఇష్యూస్ అన్నారు కానీ ఏం లేదు. మనం నెక్స్ట్ కెమెరా ఓపెన్ చేద్దాము. ఇక్కడ ఏ కెమెరా అని వస్తుంది, ఫస్ట్ మనం ఓపెన్ చేయగానే రిమెంబర్ లొకేషన్ ఆఫ్ ఫొటోస్. ఓకే, ఏంటి సెట్టింగ్స్ ఏవో వస్తున్నాయి, చూద్దాం సెట్టింగ్స్ ఏంటో. ఓకే, మనకి కెమెరా ఆన్ అయింది. నేను కొన్ని పిక్చర్స్ అయితే తీస్తాను. సెట్టింగ్స్ వస్తున్నాయో, స్క్రీన్ రేషియో ఇష్యూస్. ఓకే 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 కొడదాము, యాక్సెప్ట్ కొడదాము. టర్న్ ఆన్ ప్లేబెట్. ఓకే, యాక్సెప్ట్. ఓకే, ఇప్పుడు కొన్ని ఫొటోస్ తీస్తాను నేను ఫాస్ట్గా. నేను కొన్ని శాంపుల్స్ చూపిస్తాను మీకు. మామూలుగా ఇప్పుడు ఒక ఇంటర్ఫేస్ కూడా మీకు ఎంఐ ఫోన్స్ వాడే వాళ్ళు అయితే ఇది సిమిలర్ ఇంటర్ఫేస్ ఉంటుంది, సేమ్ అదే. అసలు ఏం లేదు, ఇది ఎంఐ ఫోనే, మీకు ఇంటర్ఫేస్ ఏం తేడా ఉండదు. ఆ కెమెరా అని మొత్తం ఇక్కడ పైన ఏ అని ఇచ్చారు. మీరు ఆన్ చేసుకుంటే ఇది కలర్స్ కొంచెం బూస్ట్ చేస్తుంది, అంటే నైట్ టైం కొంచెం లైట్ పెంచడం కానీ, ఇక్కడ పోర్ట్రైట్, స్క్వేర్ మీరు కింద మార్చుకోవచ్చు. ఇక్కడ వీడియో కావాలంటే వీడియోకి రావడం కానీ, ఏ మూడు కావాలంటే ఆ మూడుకి మార్చుకోవచ్చు. మనకి వీడియో సెట్టింగ్స్లో చూద్దాం వీడియో క్వాలిటీ ఎంతవరకు ఉందో. ఓకే, మనకి వీడియో అయితే మనకి 4K వరకు ఇచ్చారు. ఇదైతే ఎక్స్పెక్టెడే, మనకి 4K ఇస్తారు ఖచ్చితంగా. ఈ రేంజ్లో 845 ప్రాసెసర్ ఉంది కాబట్టి. ఓకే, మనం ఫోటోకి హెల్ప్ చేస్తే మన ఫ్రంట్ అయితే 20 మెగాపిక్సెల్ కెమెరా ఉంది. బ్యాక్ సైడ్ మనకి 12+5 మెగాపిక్సెల్ కెమెరా ఉంది. f1.8 అపర్చర్తో వస్తుంది. సోనీ MX576 సెన్సర్. ఓకే, ఫ్రంట్ కెమెరా ఫోటో దిగాం కదా, చూద్దాం. ఫ్రంట్ కొన్ని శాంపుల్స్ చూడండి. వీడియో చూసే వాళ్ళందరూ సబ్స్క్రైబ్ చేసుకోకపోతే మీకు కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ కనిపిస్తుంది, దాన్ని ప్రెస్ చేసి మీరు సబ్స్క్రైబ్ చేసుకోగలరు. పక్కన బెల్ ఐకాన్ ఉంటుంది, దాన్ని పెట్టి మీకు నోటిఫికేషన్ పెట్టుకోగలరు. నేను ఇలాంటి మంచి మంచి వీడియోస్ తీసుకొస్తుంటాను, మీకు ప్రతిదీ నోటిఫై అవ్వాలంటే సబ్స్క్రైబ్ చేసుకోండి. అది కొత్త ఛానల్, కొంచెం హెల్ప్ చేయండి, అందరూ సబ్స్క్రైబ్ చేసుకోండి. మీకే ఫ్రెండ్స్ కానీ ఎవరైనా తెలిసిన వాళ్ళు ఉంటే అందరూ సబ్స్క్రైబ్ చేయండి. మీరైతే ఇప్పుడు ఈ శాంపుల్స్ చూడండి. My heart is begging me to get the hell out of my head. I'm gonna live inside the upside down for a minute and pretend. ఓకే, పోకో ఫోన్లో మనకి వీళ్ళు ఫేస్ అన్లాక్ గురించి బాగా మాట్లాడుతున్నారు. అంటే ఐఆర్ ఫేస్ అన్లాక్ అన్నారు. చూద్దాం ఫేస్ అన్లాక్ ఎలా ఉందో. ఫస్ట్ రిజిస్టర్ చేద్దాం. రిజిస్టర్ ఎలా చేయాలో చూద్దాం. సెట్టింగ్స్లోకి వెళ్దాం. ఫస్ట్ మనకి ఫేస్ అన్లాక్ అనేది రిజిస్టర్ అయిందనమాట. ఇప్పుడు నేను నీకు చేసి చూపిస్తాను. చూడొచ్చు, చాలా ఫాస్ట్గా ఉంది ఫేస్ అన్లాక్ అనేది. ఇప్పుడు కళ్ళు మూసుకొని అన్లాక్ చేయడానికి చూద్దాము. అన్లాక్ అవ్వట్లేదు. కళ్ళు తెరిచాను, అన్లాక్ అయింది. చాలా ఫాస్ట్గా ఉంది ఫేస్ అన్లాక్ అయితే. మనకి నైట్ టైం కూడా ఇది బాగానే వర్క్ చేస్తుంది ఫేస్ అన్లాక్ అయితే. మన నెక్స్ట్ ఫింగర్ ప్రింట్ సెన్సార్ కూడా రిజిస్టర్ చేశాను నేను. ఫస్ట్ మీరు చూసుంటే అది ఎలా ఉందో చూద్దాం. ఫింగర్ ప్రింట్ సెన్సార్ అయితే చాలా ఫాస్ట్ ఉంది. పోకో F1 మనము వీడియో క్వాలిటీ, స్క్రీన్ క్వాలిటీ టెస్ట్ అನ್ನು స్పీకర్ క్వాలిటీ ఎలా ఉందో ఒకసారి టెస్ట్ చేసి చూద్దాము. స్క్రీన్ క్వాలిటీ అయితే బాగుంది, చాలా బాగుంది. నాకు తెలిసి కొన్ని స్క్రీన్ బీటింగ్ ఇష్యూస్ అనేది చెప్పారు, కానీ నాకైతే నాకు వచ్చిన మోడల్ అలాంటి ఇష్యూస్ ఏం లేవు. మనం స్క్రీన్ ఓకే, మన వీడియో ఒకటి ప్లే చేసి చూద్దాము. నేను 1080pలో ప్లే చేస్తున్నాను. క్వాలిటీ 1080p సెలెక్ట్ చేశాను. 1080pలో ప్లే చేసి చూద్దాము.
మరి మీరు చూడొచ్చు క్వాలిటీ అయితే చాలా బాగుంది. స్పీకర్ సౌండ్ కూడా బాగా ఎక్కువ వస్తుంది. మెయిన్ స్పీకర్ అనుకుంటా. క్వాలిటీ అయితే బాగుంది. సాంగ్ ప్లే చేసి చూద్దాము. ఓకే, సాంగ్ ప్లే చేద్దాము. ఇది సాంగ్ ఇక్కడ నుంచి వస్తుంది స్పీకర్. ఇది మెయిన్ స్పీకర్. ఇది కూడా చిన్న స్పీకర్లా ఉంది, మినీ బ్లూటూత్ స్పీకర్లా ఉంది. బాగుంది సౌండ్ అయితే, మీకు బాగా హెవీగానే వస్తుంది సౌండ్. ఇక్కడ నుంచి కూడా చిన్నగా సౌండ్ వస్తుంది. సౌండ్ అయితే ఫస్ట్ ఇంప్రెషన్ అయితే లౌడ్గానే ఉంది. మీరు కూడా ఒకసారి వినండి.